হমা জানাইলু। Here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Hello. Hello. ইমার ঠার তালকরি কাহো, আহো, আহো, পুলই খাবি য়ারি হুনি, য়ারি দি, আহো, আহো, পুলই খাবি য়ারি হুনি, য়ারি দি, আহো, আহো। Hello, those who are on top, please come down and talk to me. যারা আছেন উপরে, নেমে আসুন, কথা বলুন। Hello. Hello. চটপট লাইক করুন, কমেন্ট করুন। হাবিয়ান আহো, কমেন্ট করে দেই। কুঙ্গ কুঙ্গ অনলাইন অয়া আসো, আহিয়া যোগ দেই। হ্যালো। রাতিকার লাইভে য়ৌওদিক, য়ারিদিক ইমার ঠারে। আমার মানু কুঙ্গ কুঙ্গ অনলাইনে আসো। মিনিকাদিন লাইভে আহুরি আমার ঠার গুজুরানিরকা। মাদানে লাইভ আহান করেছিলু। এবাকা লাইভ আহানাত আহাসু। ভিডিওহান অফ করেছু। হ্যালো। Thank you everyone for joining me. Hello. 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 Manoranjan. মনোরঞ্জনরে দেখিয়া হারৌ ইলু। ধন্যবাদ জানাইলু। হ্যালো। হবাই আসত? হবা, হবা। মি হবাই আসু। High, meeting, Sunday meeting আছিল। মি দেখলু পিছেদে। মিতে য়ৌ নুৱারেছিলু। হবা হবা টপিকলো আলোচনা অসে, পিছেদে দেখলু মি। মনোরঞ্জন, মি মাতুরিহান হুনরতা? Regular me present অনা নুৱারুরি। ও, আচ্ছা। মানে, মিটিঙর কথাহান? ও, হাই, হাই। মিও নুৱারুরি, মানে, মিটিঙে, রবিবারে নাই, মানে, আহান নাইলে আহান প্রোগ্রাম থার। কুরাং যানা থার, নাইলে মানু আহিতারা, উসাদে, মানে, মি মিটিঙে থানাই নুৱারুরি। গ্রন্থমেলাত গুয়াহাটিত্ত আহানির পিছেদেই কারুর লগে কথা নাওসে। Both meeting and live session. ও আচ্ছা। ও, তাহলে তো চা নায়া করতই না লাইভ সেশন ওহান। ও, তাহলে তে ইয়ো চা নায়া করতই লাইভ ওহান। লাইভ যদি করেছি। টপিক উতা এত হবা হবা টপিক, মি হুনানি মনাছিলু। হবা ইলে তাহলে তে হুনানি পারতো। High, book fair হবা ইয়া গেলগা দেখলু, মি গেছিলুগা। নাইচে তোর লাইভ সেশন। ও আচ্ছা, মোর লাইভ সেশন নাই, চলেছে কোনো রকম। মোটামুটি। আর আরতা মাত ইচে। হাই। ওহানেই মাতুরিতা, আর হবা হবা কাম অর নাই। একদিন তো ইয়াম্পা কাম কররাই, হবা লাগের। মিতে কাম করে নুয়ারুরি হানতে লাইভ করুরি। আমার ঠারহান গুজরুরি। ইউটিউবে পরং পরং করি আমার ঠারহান গুজরি কোন মাতুরি। ওহান দূরে থেয়া করুরি কামহান। ডেফিনেটলি হবা কাম, কিন্তু আমার হাবি কিসাদে নিতারাগা মাতানি হিনসে। হাবিয়ে কিহান মাততাই উহান না খালকরানি। আমারতা মানে যেতাই করিয়ার এতাই হবা পাসি, করিয়া চলেসি উহানি ডাঙর কথাহান। জবরে হবা কাম। ডিমান্ড আহান করলে হে একদিন অইতইতা নাই। ইচের কাম ঔতাও সমাজসেবা। হাই, মাতে নুয়ারতৌ, মি দূরে থায়া করুরি হান এহান। ঠারহান গুজরানি। হরদম ঠারহান গুজুরিক এহান মাতুরি। আর বাক্কা মানু ইয়ৌতারা, ঠারহান গুজুরানি মনেইতারা বা গুজুরতারা, ঔহান নুঙেই লাগের। ঔহানও সমাজসেবাহান হাই। মাতে নুয়ারতৌ, কিন্তু করিয়া হবা লাগের। ঠারহান না গুজুরলে তে নুঙি না লাগের মোরতা, মানে নিক্কা দিন খানি বহুরি এপের মাঝে ইউটিউবে আমার ঠারহান গুজুরানি মনেয়া হাব্বির লগে। কুঙ্গা না কুঙ্গা আইতারা কিন্তু মানু, আজি তি আহিলে অন্য মানু যেমন লাই লাই আহিতাই। উসাদে মাদানে, অন্য গুয়াহাটির শৌ আগো, মানে ইয়ে শৌগো, আসামিজ শৌগো, তা আমার ঠারহান হব্বা করে মাতের। আর এবাকাও হিকের, এপের মাঝে আহিলে, যেমন এহান উহান আঙকরের, লাইভে আইয়া কথা গুজুরের, আঙকরের, হিকের, উসাদে শৌগো আর কি। আমার ঠারহান হব্বা পারের। ঔহানেতে জবর হবা লাগের। ভাতে খেইলাই, মনোরঞ্জন? ডিমান্ড করতে কোনো আপত্তি নেই। হাই, পানা নাপানি ঔহান পিছেকার কথা। High, it's our social duty and responsibility. একদম হাই কথাহান। ডিমান্ড করতে কি আপত্তি? এহানতা আমার অধিকারহান নাই। না, এবাকাও না খাসি। আচ্ছা। না খাসি। এই যে আমি মাতিয়ার না, এবাকাও না খাসি। এহান একদম শুদ্ধ, মানে, ভাতে খেইলাই না খাসি। এহান ইতেও নাই। কিন্তু আমি কোনো সময় না হাসি বুলিয়া মাতিয়ার। খগো অমিট অয়া থা পরেরগা। না হাসি। ভাত খেইলাই না হাসি। এসাদে মাতিয়ার। তো, ঔহানও শুদ্ধ, এহানও শুদ্ধ। তোর এহান পাকরি আমি হারৌ অইলু, না খাসি। একদম এহানতে খেইলাই না খাসি। আখরো আমি গুজুরেছিলাংগো মিটিং আহানাত। আসু আসু না বুলিয়া আহু আহু বুলিয়া মাতিয়ার। মানে কোনো কোনো জায়গাত মাত্তারা এসাদে আর কি, কোনো কোনো ফামে, কোনো কোনো গাঙে। আসত্তা না, আসত্তা বলতে আসু আসু না বুলিয়া আহু আহু, ঔসাদেও মাত্তারা। হ্যালো। খাসি না হাসি শব্দ বা বাক্যত আলাদা or. In spoken word, high may be silent, depend on the structure of sentence. High, high. না, যেমন এরে, তি মাতলে নাই, না এবাকাও না খাসি। ওহানাত, এহান আমি এরে সেন্টেন্স এহানি কোনো সময় মাতিয়ার আমি, না, না, না হাসি। না এবাকাও না হাসি, না হাসি। এসাদে মাতিয়ার আর কি। ওহান নিংসিং অপলুয়াতা। তো, কিন্তু এহানি শুদ্ধ। না এবাকাও না খাসি। ভাত খেইলাইতা না খাসি। খ খ উচ্চারণ আর কি। এহান, কিন্তু ওহান না মাতি আমি খ উচ্চারণ না করিয়া না হাসি বুলিয়ার। ওহান মাতুরিতা। তোমার তো খেইতে দিলর পাউরি না রাতি। খা এগো মূল হাই, মূল ধাতুগো। হাই, খানা, খা। হাই। ওহানকাই ওহানে শুদ্ধ বুলুরে মাতুরিতা। হ্যালো। মনোরঞ্জনর আপকচা ধন্যবাদ জানাউরি ইয়োনিকা। জবর হবা লাগিল। নংসাঙল নাও দেহেসু। নংসাঙলর সাথে কথা নাও গুজরেসি। ধন্যবাদ দিদি, হাই, ধন্যবাদ। ধন্যবাদ জানিলু। আপকচা ধন্যবাদ। Hello. Hello. Hello, those who are on top, please come down. Comment me. কুংগ কুংগ আসো, কমেন্টহান করে দেই। উতালে গুজুরানি পারতাঙাই। সদা বন্দিতশ্যামং পাতু সরস্বতী ভগবতী নিঃশেষজাড্যাপহা। ওঁ জয় জয় দেবী চরাচরসারে কুচযুগশোভিতমুক্তাহারে বীণাপুস্তকরঞ্জিতহস্তে ভগবতী ভারতী দেবী নমস্তুতে। সরস্বতী মহাভাগে বিদ্যে কমললোচনে বিশ্বরূপে বিশালাক্ষি বিদ্যাং দেহি নমস্তুতে। ওঁ শ্রী সরস্বত্যৈ নমঃ। ওঁ শ্রী সরস্বত্যৈ নমঃ। Hello. Hello. কাউসার, আচ্ছা, গল্পটা কিসের গল্প? গল্পটা মানে? গল্পটা অল্প ছিল, কিন্তু তাতেই অনেক। গল্পে সেই মানুষটা আমার প্রিয় ছিল। আচ্ছা। ধন্যবাদ সুন্দর কথার জন্য। দাদু ভাই কেমন আছেন? আপনি, আপনার ফ্যামিলি মেম্বাররা কেমন আছে? ভালো আছি গো, আমরা সবাই ভালো আছি। তোমরা কেমন আছো? ঠান্ডা কেমন ওইদিকে? আমাদের এখানে প্রচুর ঠান্ডা। আমি ভালো আছি, আমার পরেশ ভাই ভালো আছে। হ্যাঁ। ভালো থেকো। আজিতে আমার মানু নিয়াম নেই। হ্যালো। আয় তবে সহচর, হাতে হাতে ধরি ধরি, নাচিবে ঘুরি ঘুরি, গাহিবে গান। পুকুর পাড়ে বসে লিখছি জীবনের গল্প, বয়সটা আমার অল্প। দুই নয়নে দেখছি চতুর্দিকে অন্ধকার, একলা বসে লিখছি জীবনের গল্প। মেঘলা আকাশ, একলা আমি, একলা আমার মন, ভাবছি বসে কি লিখব এখন। বাহ, বাহ, খুব সুন্দর। ভাবছি বসে কি লিখব এখন। আমিও ভাবছি বসে কি গাইব এখন, কি বলবো এখন, ওইটাও হয়। ভাবছি বসে কি বলবো এখন। খুব সুন্দর হয়েছে গো কথাগুলো। কবিতা লেখো বসে বসে। ভাবছি বসে কি লিখবো এখন। ভাবছি বসে কি লিখবো এখন, ভাবছি বসে কি বলবো এখন। হ্যালো। হ্যালো। কে কোত্থেকে দেখছেন, লিখে বলুন। দাদু ভাই, আপনাকে যে প্রতিনিয়ত কমেন্ট করে থাকি, আপনি কি মনে কোনো কষ্ট নেন, বিরক্ত বোধ করেন? না, না। না, না, কাউসার, কেন? তুমি কি সুন্দর করে লেখো। আমি তো পারবো না তোমার মতো লিখতে, তোমার মতো বলতে। এটার জন্য বলছি, সুন্দর করে কবিতা লিখো বসে বসে, গল্প লিখো। তুমি পারবে তো লিখতে, কত সুন্দর করে লিখো বলো তো। আমি তো এত সুন্দর লিখতে পারি না। তাই বসে বসে লাইভ করি। কি আর করবো বলো? আজকে আমার ভাষা বলার মতো লোক কম এসছে। তুমি তো আমার ভাষা জানবে না, না, কাউসার? তোমার ভাষা শিখতে ভালো লাগে, বলো? নতুন ভাষা শিখতে ভালো লাগে? জীবনটা যত সহজ মনে হয় দাদুভাই, আসলে ততটা সহজ নয়। এইখানে বাঁচতে গিয়ে অনেক কিছু নীরবে হারাতে হয়। কত সুন্দর করে বলেছে বলো তো। জীবনটা যত সহজ মনে হয় দাদুভাই, আসলে ততটা সহজ নয়। একদম ঠিক কথা। হ্যাঁ, তুমি তো দেরি করে ভাত খাও না, 12টায়। নিজেকে নিয়ে বেশি চিন্তা ভাবনা করবেন না, কারণ ভাগ্যে যা আছে সেটাই হবে, তার চেয়ে বেশি চাইলেও হবে না। হ্যাঁ দাদুভাই, আপনার কাছ থেকে ভাষা শিখবো। ভালো কথা। মানুষের জীবনটা একটা অজানা বইয়ের মতো, পরের পাতায় কী লেখা আছে কেউ তা জানে না। একদম ঠিক কথা। মানুষের জীবনটা একটা অজানা বইয়ের মতো, পরের পাতায় কী লেখা আছে কেউ তো জানে না। একদম ঠিক কথা রে। Thank you for joining me. Thank you for watching my live. সবাইকে ধন্যবাদ জানাই। আমি নুংশিপি ইমার ফিরাল থেকে তপতী সিংহ বলছি। চটপট যুক্ত হয়ে যান যারা অনলাইন আছেন, লাইক করে দিন, সাবস্ক্রাইব, শেয়ার এগুলো করে দিন। তুমি যাকে চাও, তাকে যদি পেয়ে যাও, সেটা হলো ভাগ্য। আর তাকে পাবে না জেনেও চাওয়াটাই হলো ভালোবাসা। ঠিক, ঠিক। হ্যালো। কুঙ্গ কুঙ্গ আসো? তুমি কমেন্ট না করলে আমি নাও চিনুরি। কমেন্ট করলে আমি চিনুরিতা। হ্যালো। হ্যালো। আজি তে মি নিয়াম না গুজরুরিতা আমার ঠারহান। ইম্পানিয়া চাউরি। আজি আজিকার লাইভহান এপেইতেই লমকরুরি। আজকের লাইভটা এখানে শেষ করব। ধন্যবাদ জানাই, বিশেষ করে, হ্যাঁ, রাতের খাবার খেয়ে ফেলেছি। আমি তাড়াতাড়ি খাই রাতে। তোমার তো দেরি, না, কাউসার? 12টায় খাবে। এখন রান্না হচ্ছে, ঠিক বলছি? হ্যাঁ, আজকে রাখছি, আবার দেখা হবে অন্য একটা লাইভে। ধন্যবাদ। নমস্কার।